పరమేశ్వర సాంబ శివ పరబ్రహ్మ స్వరూప ఎన్నడూ ఎవ్వరికి రాని సందేహం నాకుంది తీర్చవయ్యా జంగమయ్యా. సమస్త లోకములో ప్రతి ప్రాణికి ప్రాణదాత నీవే స్వామి, రక్షకుడవు నీవే, శిక్షకుడవు కూడా నీవే, సృష్టి స్థితి లయకారుడవు నీవే శంకరా. ప్రపంచములో పాప పుణ్యములు ఎన్నో జరుగుచుండగా ఎప్పుడెప్పుడు న్యాయం చేయుదువు స్వామి. భక్తుల కోరికలు మన్నించు వాడను నేనే, వారి పాపములను హరించు వాడను నేనే. రాక్షసులైనా నన్ను సేవించిన ఎడల వరములు ఇచ్చుకోడా శంకరుడను నేనే. కాని విను భక్త, ఎన్నడు పాపములో పెరుగునో, ఎన్నడు పుణ్యాత్ములు తరుగునో, అప్పుడు ధర్మరక్షణకై పంచభూతములే గర్జించును. హర హర మహాదేవాని స్వామి. శివాజ్ఞ లేనిది చీమైన గుట్టదు అంటారు. అయితే ఈ లోకములో జరుగుచున్న అధర్మమును ఎందుకు సహించుచున్నావు? శివాజ్ఞ లేనిది చీమయైన కుట్టదు. నా సంకల్పమే సృష్టికి శ్వాస, కానీ ఆ కాలం రాగానే అన్ని సముద్రములు ఉప్పొంగి భూమిని ముంచెత్తును. ప్రపంచమే నీటి మీద ఉయ్యాలలుగును, పర్వతములు కంపించును, వాయువు గర్జించును, అగ్ని తాండవమాడును. అప్పుడు ఈ కాలరుద్రుని మూడవ కన్ను తెరచును. ఆ కాలాగ్నిలో అధర్మమంతా భస్మమగును. పాపమంత కాల గర్భములో కలిసిపోవును. నన్ను స్మరించు పుణ్యాత్ములు తప్ప ఇంకెవ్వరూ మిగలరు. హర హర మహాదేవ శంభో, కాశీ విశ్వనాథ శంభో.